ขาโทษขาถอน งัวนี่เพิ่นบ่ซื้อนะครับ เพราะว่างัวเพิ่นเดินทางไกลนะครับ เวียดนาม แล้วก็งัวแก่ๆ เพิ่นก็บ่ซื้อพี่น้อง เพิ่นซื้องัวหนุ่มๆ นะครับ งัวผู้หล่อๆ ก็ซื้ออยู่ แล้วก็งัวสาวเนื้อหลายๆ นี่ก็ซื้อ เพิ่นมักงัวแข็งแรงนะครับนะ เพราะว่าเพิ่นเดินทางไกลพี่น้องนะครับ นี่ เวียดนามเบิดนะครับนี่ นี่ หนึ่งพ่วง สองพ่วง สามพ่วงนะครับ เวียดนามนะครับ มีแต่เวียดนามเบิดนะครับนี่ นั่นก็เวียด เวียดก็มาหลายเจ้า สูง 135 นะครับ แก่ๆ มีเขา พันธุ์แท้จะขึ้นคู่หนึ่งนะครับ 17,000 บาท เขาให้นะครับนะ เจ้าของงัวยังบ่ขาย เบิ่งถ่าย ถ่ายมาพอดีนะ ได้ 17,000 เออ งัวผู้นะครับ พอมีการซื้อขายนะครับนะ ตัวเมียกับเวียดนามกำลังเข้านะครับ แต่เข้าบ่เยอะ ประมาณ มาบางหันเท่าใด ห้าหกคน เป็นรถแคปนะครับ รถกระบะสี่ประตูนะครับ นะ ยอ ยืนให้เบิ่งก่อนจะเข้า พี่น้อง งัวห่นๆ เนี่ย นี่แหละ ได้ 17,000 บรรยากาศก็คึกคักอยู่นะครับ นะ งัวผู้จะมาดีแล้วก็ควายนะครับ 30,010 บ่ สั่งมาเลยบ่ครับ 400 เท่าไหร่บอกร้านนี่ คันโล 70 มันสิได้ 2,900 เนี่ย คันโล 70 โอ้ ก็ประมาณนี้แหละ เวียดซื้ออยู่มัน 72 73 30,500 ชาลูเล่ เล่มันๆ เลย 135 คือราคาเหมาตัว 30,500 ถ้าเป็นกิโลก็อยู่ประมาณกิโลละ 72 73 นี่แหละครับ บ่เกินนี่ เวียด เอ้า อยากกิโลสั่งมานี่ บอกน้องแหน่ 470 เดี๋ยวผมสิหารให้พี่น้อง เดี๋ยวผมสิเฮ็ดเป็นตัวหนังสือให้ 30,500 แต่ซื้อแบบเหมาตัว 470 กิโล ตัวนั้นนี่อ้ายขายบ่ โอ้ เหลือตัวเดียว แหม เอาพี่น้องเป็นข้อมูลเนี่ย คันงัวผู้อ้วนๆ ถ้าอ่อนนี่เขาก็บ่เอานะครับ อาจจะราคาบ่ได้กันนะครับนะ ต้องแก่ๆ เอา เบิ่งหันนี่ เบิ่งท้ายให้แล้ว เอา ขอโทษขออภัย เบิ่งอีกทีหนึ่งก็ได้ 135 30,000 ก่อนพี่น้องนะครับ 30,000 บาท เวียดนามให้ ยาวนะครับนะ 150 นะครับ ได้พี่น้อง 50 ถึง 155 เลยนะครับ เหยียดๆ ยาว งัวตัวนี้ หูถึงปากนะครับ ลูกกระทบพี่น้องนะ เวียดให้ 30,000 โอ้ บ่เห็นงัวลอยเลี้ยง 30,000 โดนละ นี่ท้าย 30,000 บาท เขาให้นะครับนะ บ่ได้อ้วนแฮงเลยพี่น้อง นี่ท้าย เป็นงัวแยกลูกนะครับนะ แยกลูกบ่ทันได้ขุนนะครับ เป็นงัวเลี้ยงนะครับ เพศสี ก็บ่ 30,000 นะครับ เออ น้ำใต้ อ่างดีนะครับนี่ เป๊ะ เดี๋ยวให้เบิ่งหน้านี่ นี่ 145 พี่น้องนะครับ บ่ได้เบิ่งฟัน 2-3 ปีได้นะครับ แต่ต้องเบิ่งฟันนะครับ จังสิรู้ นี่ 22,300 ตลาดนี่คึกคักนี่แหละพี่น้องนะครับ ตลาดส้มป่อยน้อยนะครับ เพราะว่านายฮ้อยต่างถิ่นหลายนะครับ สารคามนะครับ อุบล ร้อยเอ็ด สุรินทร์ บุรีรัมย์ ขอนแก่น มาเบิดนะครับนะ โคราชพวกนี้ก็มานะครับนะ 22,300 บาท เวียดนามก็เข้าพี่น้อง แล้วก็มีปัญหากันนิดหน่อยนะครับ คู่ปรับเก่าเขานะครับ เขาเคยปะทะกันมาแล้ว อยู่แยกกันช่างคู่นี้ งัวหน้าบ่ตัวนี้ ได้มาจักโตมื้อนี้ มาห้าโต ขายเบิดแล้วบ่ โอ้ งัวยังได้ขายบอกน้องแน่นี่ นี่จะงัวสิ โอ้ งัวผู้เด้อพี่น้องเด้อ งัวผู้นี่ฮอตมาแรงนะครับนะ มาห้าตัวขายหมด ขายเกลี้ยงเลยนะ เอาเบิ่งหันผมให้เบิ่งท้ายแล้วบ่ โอ้ พี่น้องขอโทษขออภัย โอ้ ฟันแท้ขึ้น สองคู่อยู่ มันบ่ได้เบิ่งชัดๆ พี่น้อง แท้หรือน้ำนมมันเนาะ โอ้ย งัว อ๋อ งัว 2-3 ปีแล้ว 3 ปีแล้วพี่น้อง งัวแก่แล้วล่ะขายดี นี่ถ่าย โอ้ นายห้างมาหลายพี่น้อง เวียดนามเข้าหลายแฮงนะครับ 20,150 นะครับ ให้ 20,000 ยาวดีครับ แล้วผมก็พยายามถ่ายพี่น้องเยอะที่สุดนะครับ เดี๋ยวผมก็ได้ออกเมือแล้ว เพราะว่าหมดแล้ว ได้งัวผู้มาสองตัว งัวอ้วนซื้อขึ้นรถบ่ได้พี่น้องนะ ได้ 20,000 ยาวอยู่งัวแม่นี่ ยาว เฮ้ย ม่วนแล้วอยู่พี่น้อง ค่อยพูดค่อยจากันอยู่ 45 โอ้ เกือบ 160 เลยพี่น้อง 160 นะครับ นี่ บ่ได้เบิ่งแข้วนะครับ จักปี เฮ็ดให้ 45 เบิ่งงัวผู้ไว้ก่อน เห็นไว้ตัวหนึ่ง ตลาดแยกการช่างพี่น้องนะครับ เอ้า ขออนุญาตเบิ่งท้ายคักๆ ก่อน เบิ่งลำตัวคักๆ ก่อน ถ่ายไว้จัก 1 นาที เบิ่งท้ายคักๆ 3,000 น่ารักได้ ถามเลย น้องถามเลย รักเลย สี่ครับ รักสี่ จะเอา 45,000 ครับ โอ้ ให้ 43,000 อ๋อ ให้ 43,000 43,000 อุ้ย 155 พี่น้อง เกือบ 160 พุ้นตัวนี้ ขอโทษขออภัยพี่น้อง เบิ่งคักๆ 155 นี่ เออ แม่นอยู่ มันขายบ่ได้ มันบ่ได้กำไร 43,000 เขาให้ เอาเบิ่งเนื้อก่อน พูดเนี่ย มึงเนี่ย หนากับหนาสูง แต่ก่อน มันแก่นำได้แก่ 50,000 ซ้ำนี่ นะ เบิ่งหนาแน่หน่อยหนึ่ง ไปขายวารินต่อดอก 43,000 อื่นไปขายวารินต่อ โอ้ย แดด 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 48,000 โย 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 อ๋อ เบิ่งคักๆ แล้วพี่น้อง ประมาณนี้ ลำโตหนา เหลี่ยมดีตัวนี้